언니인데 부산 요리를 여기서만 먹을 수 있어. 파리 사람들이 여행 오면 일부러 찾아온대. 너희는 이거 먹어봤어? 난 난생 처음 보는데 간바지 수육? 신선해야만 쓸 수 있는 간을 바치고 있는 갈매기 살이라 간바지 수육이래. 배추, 잠파, 양념 올려 먹으면 맛봐. 술에 술술하지. 아유. 당기 넣고 쌈 싸서 먹으면 아, 방귀 들어가니까 진짜 맛있다. 칼국수까지 나온다고. 방아 넣고 와, 향이 너무 좋다. 반쪽가루 뿌려 김치 올려 먹고 이건 꿀팁이다. 아, 진짜 맛있겠다. 이 집 진짜 내 스타일. 갱상도시 꼭 가보래.